자, 마이크 김수경 부장님께서 통역을 하고, 그리고 여러분, 이따 질문 시간에는 질문 해주신 분께 우리 최신형 타이라바로 또 선물을 드릴 테니까 경청해 주시고 질문 해주시죠. 넘기겠습니다. 안녕하세요. 일홍에서 사사키입니다. 고고가라는 일본어로 話したいと思います. 이제부터 일본어로 말씀드리겠습니다. タイラバ釣りは一体いつ頃始まったのか、どんな風に始まったのかということをせっかくの機会ですのでお話ししたいと思います。 기회를 통해 가지고 타이라바 낚시가 언제부터 시작했는지부터 일단 먼저 강의를 드리도록 하겠습니다. 타이라바의 발생은 메이지 시대 저도 1900년도 1900년 타이라바 낚시가 시작된 게 메이지 시대라면서 1900년대부터 일본에서 시작을 했습니다. 九州の大分県佐賀関の漁師 黒岩さんという漁師がこの釣りを発見しました。 九州의 오이타현에서 있는 한 어부가 이거를 낚시를 시작을 했습니다. 저도 海水っていうのは潮が大事なんです。潮流が大事です。 그래서 참돔 낚시의 가장 중요한 것은 조류입니다. 상하노색이もここと同じすごく潮が速いところです。 그것도 이처럼 조류가 좀 빠른 곳이 많습니다. その潮目がずっと通ってきて、ここに来たら釣れるぞと、僕も言ったんですけども、そういうような潮があります。 그래서 조류를 보시면 조류와 조류가 만나는 것에 이렇게 라인이 형성되지 않습니까? 그래서 그런데 베이트가 보이기 때문에 그런데 낚시를 시작을 했습니다. とっても鯛が釣れてる時に、その漁師さんの 에비의 에사가 전부 찌게 나くなってしまいます. 그래서 원래 일본에서는 참돔 낚시할 때 새우, 생새를 껴서 시작을 했는데 매우 참돔이 많이 잡혀가지고 도중에 이제 새우가 다 써버렸습니다. 그래서その漁師さん周りの漁師が釣るのに自分は餌がないもんだから、餌箱に入っている藻が入ってるんです。 에비니 희가 아탄나기오니 위에 타겟にしてる 뭔가를 그래서 한테 생새우를 다 쓰고 난 다음에 자기는 생새우가 없어가지고 어떻게 하면은 낚시를 더 할 수 있을까 그때 생각을 했을 때 뭐냐면 생새우를 안에 넣고 그거를 햇빛이 안 닿기 위해 태초 비싼 걸 넣는답니다. 소모 모 카브라니 다이바리니 시바테 히바테기마스. 그래서 그 해초를 바늘에 달아가지고 돌돌돌 말아서 그게 시작을 했습니다. 그래서面白いように釣れる. 그래서 그렇게 하니까 재밌게 많이 낚았습니다. 그래서その漁師はもう煮て干していわゆる今のネクタイですね. 그래서 지금 말하면 넥타이인데 그 당시는 그 해초를 말려가지고 이렇게 묶어서 시작된 게 타이라바의 시작이었습니다. それでこの棒をつけてビシマという手で釣るんですけども引っ張ってくる釣り方でタイラバ釣りを編み出します。 그래서 제일 처음 할 때는 이제 손으로 그 해초를 연결해가지고 손으로 된 게 시작이었습니다. 그래서 그 낚시 방법은 다른 사람한테 얘기를 안 했습니다. 그 당시에는. 도로가 ある日ですね, 他の漁師が, あいつはエビを買いに行かないよ. 그래서 그렇게 뭐 새우도 안 사는데 참돔을 계속 잡으니까 그 옆에 또 있던 어부들이 좀 의심을 하기 시작했습니다. 나노니たくさん釣るから夜人の船に来てエビを盗んでいるという疑いをかけられます. 그래서 새우도 안 사는데 참돔을 계속 잡으니까 뭐 밤중에 옆에 배에 가가지고 새우를 훔친다는 뭐 그 소문이 돌기 시작했습니다. そこからこの釣り方が佐賀の関の漁師の間に広がり瀬戸内海全体に広がっていきました。 그래서 그때부터 이제 그게 판명이 그거 그 새로운 낚시가 시작을 하게 됩니다. 今が 2016年ですから 約 100年 ぐらいの釣りということになると思います。 지금 한 2016년 되니까 한 100년의 역사를 가진 낚시입니다. この釣りのポイントはその漁師さんも残してますけれども、一定のスピードで巻いてくること、決して段をつけない、一定のスピードで手繰ってくる。그래서
손덤 타이라노한테 가장 기본은 그 어부도 말했는데 어부는 손으로 할 때도 항상 일정한 속도로 이렇게 줄을 당겼습니다. 그리고 우리는 지금 말하면 일정한 속도로 감아야 된다는 겁니다. 네, 나제가 왜 그러냐면 네, それはですね, 넥타이가 다스 파동을 그러니까 그거는 왜 그러냐면 넥타이가 발생하는 파동을 この 파동이 타이의 호기심을 솟구르고 그래서 그 파동이 천돔의 호기심을 자극을 하게 됩니다. 에사와 짓としておいても その匂いで入ったりします. 그래서 뭐 생리계 같은 경우는 냄새로 먹게 되지만 でも 塩が 濁ったりしてると 파동의 方が 遠くに 伝わりますから. 그래서 물을 세게 탁 할 때는 파동이 더 멀리 그 접하되기 때문에 효과가 더 좋습니다. 에사와 つけるよりも 타이라바의 方が よく伝えることが 多々あります. 그래서 가끔씩은 생리끼보다 타이라바 낚시가 넥타이를 더 잘 잡힐 때가 있습니다. 例えば, 小さい 메다카가 池に いるとします. 그래서 예를 들면 조그마한 연못이 있다고 생각해 주죠. 한번 오도가스도 퓨우우우 逃げてきます. 그래서 그런 조그마한 고기들이 그 연못이 있을 때 옆에서 소리 탁 소리를 탁 내면 쭉 도망가는걸 알 수 있지 않습니까? その時にヒレが出す波動、ピーっていう波動が出てます. 그래서 작은 물고기들이 도망갈 때 그 짓누름이에서 발생하는 파동을 있습니다. 파동이 있습니다. その波動を聞くと 타이의 가운데에 6本의 속선이 있습니다. 그 같은 경우는 그 파동을 타이 같은 경우는 그 좌우측에 6개의 속선이 있습니다. 그 삐익っていう その音に フィッシュイーター가 반응합니다. 그래서 그 파동에 반응을 하는 겁니다. 참돔이 메다카와 決して こんな風には逃げないです. 그래서 보통 피렘이라든지 작은 고기들은 이렇게 움직이지는 않지 않습니까? 쭉 이렇게 일정한 속도로 움직이지. 그래서 일정의 주파수와 파동을 낼수있는 同じ 스피드로 막는 ということが 중요합니다. 그래서 일정한 주파수 파동을 내게 하기 위한 일정한 속도로 감는 게 가장 중요합니다. それからですね 先ほど 타이와 塩を釣れと言いました. 제가 앞에서 좀 전에는 참돔 낚시는 조류가 중요하다고 말씀드렸지 않습니까? 皆さんも 経験されていると思いますが 塩が 止まっている時っていうのは どんな魚もほとんど 口使ってこないんですね. 그래서 여러분도 아시겠지만 조류가 멈췄을 때는 어떤 다른 물고기들도 움직이지 않지 않습니까? 객지를 하지 않지 않습니까? それからですね あまりにも 潮が 早すぎても 今日午前中の潮は割といい潮でした. 9時ぐらいまで. 午後はちょっと早くなりすぎたら 午後9時過ぎぐらいかな. 그리고 너무 빨라도 물고기들이 입질을 하지 않습니까? 하지 않습니다. 그 아침에 보시면 아침에는 조류가 좀 잘 갔기 때문에 입질이 있었는데 점점 그 조류가 없어지면서 멈추면서 입질이 없게 되는 걸 알지 않았습니까? この群山の沖もすごく潮が速いところです. 그래서 이 군산 지역도 조류가 좀 빠른 편입니다. 日本の瀬戸内海もすごく潮が速いところです. 일본에서 瀬戸内海 그쪽에도 조류가 빠른 편이거든요. 대체 瀬戸内海で 타이가 口を 使ってくるのは 0.4 노트 から 2 노트 弱. 그래서 일본 같은 경우는 타이가 입질이 오는 게 0.4 노트에서 2 노트 より 少ない. 2 노트 이하일 때만 입질이 옵니다. そのくらいの時じゃないと鯛は口を使う. 그래서 그 조류 그 정도 조류에 맞지 않으면 참돔은 입질을 하지 않습니다. あんまり早すぎると鯛は魚を追わない. 조류가 너무 빨라도 아예 참돔은 입을 열지 않습니다. 例えばですね. 거기 시마가 あるとします. 그래서 예를 들면 이 동그랗게 섬이 있다고 생각하면 시오가 向こうから こっちに流れてくる. 그래서 조류가 오른쪽에서 왼쪽으로 이동한다 그러면 そうすると潮の流れがゆっくりの時はその広いところを流してきても1ノットであるとか 1.5 ノットであるとか流れてきます. 그 조류가 좀 약할 때는 섬 주변 넓은 곳에도 조류가 천천히 이렇게 되면 입질이 오지만 でも 2ノットより早くなってきたら こっちではほとんど食ってこないです. 그래서 2ノット 이상이 되면 섬 옆에 있는 큰 넓은 쪽은 그때는 너무 빨라서 입질을 하지 않습니다. ここに島があるとすると島のエッジのところ潮が流れてきてここに島があるとしたらですねこう流れてくるここのところに潮が今度反転流が起きます. 그러니까 저기에 타이라바가 섬이라 그러면 조류가 이렇게 흘려서 다시 뒤편에서 반전류가 생기는 데가 있습니다.
船を運んでこういうところに船を持っていく。だから船長は今度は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 こういうところに船を持っていく。だから
潮が早い時はこういう合間に入る、あるいは下田島の影に入る、そういうところで船を流しています。群馬は여러가지섬이많기때문에그조류의세기에따라서섬어디에서해야될지를선택을해야됩니다。潮が今度弱くなってきたら、今度は船を本流筋に出して、本流筋をゆっくり流していく。그래서이제조류가약해지면본류대에배를흘려야됩니다。キャプテンはその日一日何時が満潮で何時が干潮か分かってますので、どういうふうに船を回していくかを組み立てます。그래서船장들은항상満潮와干潮를보고그에따라서배를흘려야된다고알고있습니다。そういうことも釣り人が分かって、釣りをしていると、あの船の中見たら今何ノットか分かります。船速が何ノットかね。그래서여러분들도이제낚시할때가끔내비를보거나아니면船장을부르면몇ノット인지를알수가있습니다。で、船速が速い時に自分でできることはヘッドを重くすること。그래서만약에조류가좀빠르다그러면할수있는것은헤드를약간무겁게쓰고，それで着底が取りやすくなります。그렇게되면착절바닥을잘찍을수가있습니다。それから潮の海面って2枚潮となって、上がこう流れてまだ下がまだゆっくり残ってると、こんな風な潮になる時があります。조류에따라조류도여러형태가있는데이중조류라그래서위에는빨리흐르고속은천천히반대편으로흐르는경우도있습니다。それを我々は2枚潮あるいは3枚潮と呼んでます。이거는이중조류로아니면삼중조류라고얘기를합니다。そういう時はヘッドをうんと重くしていきます。그래서그때는이중조류나삼중조류가되면더욱더헤드를무겁게해야됩니다。糸がたるものを避けることができます。그래서왜냐하면줄이늘어지는것을 S 자로늘어지는걸막기위해서입니다。それから今日は多くの船がドテラで、ドテラっていうのは下に向かってこうずっと流していく、そういう釣り方をしてます。그래서오늘보니까배들이대부분일본에서는도테라나가도테라라그래가지고한쪽면에서계속흘리는식의낚시를하고있었습니다。この場合はみんなに同じチャンスがあります。그렇게되면은여러분들의배의위치에관계없이チャンスが동등하게갑니다。一方船を立てて糸をまっすぐ落としてずっと釣り方があります。그리고도테라말고는이제직강으로그냥직하로내리는방법도있습니다。バーチカル釣りですね。그러니까버티컬식입니다。でこの時というのはですね、流れていく向きがありますので、潮紙先にポイントに入っていく人 のところが一番有利です。그래서직하로내리게되면은배의위치에따라서포인트에들어가는진입이누가빠르고늦게되니까그때는위치에관계가있지만，いわゆる潮主門に当たる人、一番後ろになる人はこれ一番不利になります。그래서배가흘러포인트에첫번째진입하게진입하는곳에위치한사람이가장많이잡게됩니다。日本では乗り合い船に乗った場合に、どうしてもそういう釣り団になる時がありますので、僕らはもう一本スピニングタックルを持っていきます。그래서그일본에서도그런경우가많기때문에그사사키씨는그하나더낚시대하나더를가지고왔는데그거는스피닝용으로가져간답니다。スピニングタックルによって、キャスティングによってですね、人が引いてないライン、要はバージンのラインを下がることができます。그래서スピニングタックルの좋은점은캐스팅을하기때문에다른사람들이이렇게탐색을하지않는곳을탐색을할수있습니다。今日朝船の中ずっと見て回りましたけど、スピニングタックル持っている方何人かいらっしゃると思いますけども、こういう大会なんかではですね、スピニングタックルを使うというのはものすごく有利なテクニックです。けど、아침에몇분이그스피닝을사용하는걸봤는데、특히이런대회같은거는스피닝이가장유리하다고합니다。簡単に使い方をお話ししましょう。그래서간단하게방법을말씀드리면、みんな乗ってますので、オーバーヘッドキャストはダメです。그래서여러분옆에사람도있기때문에스피닝할때도오버캐스팅은안됩니다。危ないですね。위험하고공돌무게도크기때문에後ろの人に引っかかって
で、必ずアンダーで、放ってもらいます。スピンニングいちばんオンドキャスティングを해야됩니다。で、アンダーキャストで、ベールを返したまま着底を待ちます。ベールを치고着地点まで기다립니다。で、着底したら、スプールの位置に指をかけているとよくわかります。그래서着地点을어떻게느끼냐면라인위에손을일단올리가지고뭐기다리면은알수가있다고합니다。着底したら大体10回ぐらい、ロッドのティップを止めて固定して10回ぐらいハンドルを巻きます。그착지한후에는그한10번정도를감아야됩니다で、カツカツカツっと来たら、まあ、そのままずっとベイトタックルと同じように合わせる。그래서입질이오더라도멈추지말고ベイトは마찬가지로감으시면됩니다で、10回ぐらい巻いたらまたベールを返します。그래서10번감았다그러면다시ベイト치고で、フリーフォールする。フリーフォールを시켜서で、着底したらまた同じように。着地하면다시10번감고、그런식으로운영하시면됩니다。で、足元まで来たら、ピックアップして、もう一回キャストする。그래서、발앞까지오면은、ピックアップ해서、다시キャスティングを하는방법입니다。まあ、要は、着底して、ずっと巻いてきて、落として、また巻いてきて、落として、巻いてきて、巻いてきて、落として、で、ピックアップする。で、またキャスト。こういうイメージで、広い範囲を探る。이렇게광범위하게탐색을하는게가장큰장점입니다네これが大会なんかで自分が釣りなポジションにいるときに人が手が届かないところにスピニングで그래서이런대때자리가좀불리한위치에있다그러면스피닝을이용해가지고하면은그불리한위치를만회할수가있습니다今日本では掛け上司の差をまあ、割と早く合わせていく。そういう対立が一つ、話題になっています。그래서최근일본에서는각해조시라고해서이제챔질을하는낚시방법이좀유행하고있습니다。しかし、すぐに合わせていったら、これが必ずバラシにつながります。그래서이렇게챔질을해야되지만바로챔질하면은대부분다빠지게됩니다。これはよく考えてほしいんです。バーチカルに釣ってるパターンなのか、それともドテラで斜めに釣ってるパターンなのか。チェンジをする時は、横に振るか、あるいは、その時の状況を直下로해서올리는、ボーティカルシネジーの考えを持ってやります。バーチカル、縦にまっすぐ釣ってくる場合。ボーティカルを、바로直下로내려서、낚시하는방법を選択する時は、タイは上を向きます。그래서、참돔이위로보고쫓아오기때문에、それで、カンペク。그래서、이렇게입질을물었을때、決してネクタイをこういうふうには食べません。그래서、ネクタイを이렇게、조금조금씩쪼아서먹는게아니라、タイはいきなりですね、ヘッドとネクタイの付け根のところを買います。그래서、보통참돔입질이、ヘッド랑タイの중간、이렇게、접합부분을한번에먹게됩니다。顔に側線がありますから、硬いもんが出す波動と、柔らかいもんが出す波動は分かってます。그래서、참돔들도촉설이다있기때문에、딱딱한게파동내는거랑부드러운게파동을내는거를구별할수있습니다。だから、ネクタイの付け根をかじって、首を振って、ちぎろうとしてます。그래서、이제입질했을때、그ネクタイ쪽에바늘이걸리면、고개를자꾸흔들게됩니다。빼려고。これがカツカツ、カツカツっていう。これが여러분느끼는、이렇게トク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 치는입질입니다。で、ずっと首を振りながら、ついてきて、そのうちに、下を向きます。그래서、그렇게흔들다가、어느순간、반전해서돌아설때가있습니다。で、この下を向いた時に、合わせれば、いいんですけれども、上向いてる時に何遍合わせても、タイの口硬い、竿は柔らかいですから、針が乗っかってるだけです。で、そのうちポロッと外れます。그래서、참돔이아예、고개를돌려서、돌아올때、챔질을해야되는데、보통、챔질을한다그러면、밑에서먹고있을때、챔질을하면、입이딱딱하기때문에바로빠지게됩니다바늘들이ちょっと針の話をしましょう그래서그러면바늘이또중요한데바늘에대해서얘기를해보겠습니다今バーチカルに使ってるタイラバの針は日本では眠り針と呼んでます그래서버티컬형식에서는사용하는바늘은내물이라는바늘을사용하고있답니다針がこういうふうにありますね바늘이이런형식이있는데針の先端とこの糸を結んである地元바늘끝과
これがまっすぐ向きが合ってるのが一番クッキングのパワーが強いです。けど、ラインなご、バネル끝部分なご、バネル끝이、이렇게、이렇게、일직선으로되는바늘형태が가장힘이좋습니다。これが外に向いてるのは掛け針と言います。けど、이게、막대바늘끝이바깥으로향해있는게、이게、템지라는바늘。よく引っかかるんですけども、針弱いです。그래서이게밖으로뻗어있는바늘같은경우는잘걸리지만바늘자체가약하답니다内側に向いてる그래서안쪽으로휘은바늘은これを眠り針と言います